스프라 TV. 안녕하세요. 스프라 벽난로 최대리입니다. 저희가 이번에 일산 킨텍스에서 열린 제69회 MBC 건축 박람회에 참가하게 되었습니다. 이번 현장에서는 특별히 유럽 5개국의 다양한 벽난로를 한자리에서 만나보실 수 있도록 준비했는데요. 각 나라의 디자인과 감성이 담긴 제품들을 직접 보시면 단순한 난방을 넘어 인테리어의 중심이 될 수 있는 벽난로의 매력을 느끼실 수 있을 겁니다. 특히 실제 불꽃이 주는 따뜻함과 분위기는 사진이나 영상으로는 절대 담기지 않습니다. 현장에서 체험하신 분들이 감탄하시는 이유이기도 합니다. 오늘 부스를 찾지 못하신 분들은 이 영상을 통해 조금이나마 현장의 분위기를 함께 느껴보셨으면 합니다. 다음 박람회에서도 더 새로운 모습으로 인사드리겠습니다. 따뜻함을 전하는 스프라 벽난로였습니다. 감사합니다. 잠깐 끝난 줄 아셨죠? 박람회 못 오셨던 분들 아쉬워하지 마세요. 박람회에서 직접 보지 못한 유럽 5개국의 100여 종 모델을 판교 전시장에서 확인하실 수 있습니다. 매장 방문 후 이 영상 보셨다고 이야기 주시면 다양한 혜택을 드리겠습니다. 자, 선착순 30명. 제가 드릴 상품은 두구두구두구두구두구두구두구. 첫 번째, 벽난로 사용에 낭만을 더해주는 액세서리 소도구. 두 번째, 벽난로 관리가 쉬워지는 연통 청소도구. 세 번째, 그을음 걱정을 없애는 글라스 클리너. 이 모든 걸 선착순 30분께. 서두르세요. 매장 주소와 연락처는 영상 뒷부분을 확인해주세요. 감사합니다.